హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. సో ఫ్రెండ్స్, ఈరోజు వీడియో వచ్చేసి ఒక తెలుగు డీజే మీద ఉంటుంది. సూపర్ అంటే సూపర్గా వచ్చింది ఫ్రెండ్స్. వీడియో అందరికీ ఖచ్చితంగా నచ్చుతుంది. నచ్చితే మాత్రం లైక్ చేయండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ ఆన్ చేయడం మాత్రం మర్చిపోకండి. నా కోసం లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి. సో ఇవాళ వీడియో సూపర్ అంటే సూపర్గా వచ్చింది, అందరికీ నచ్చుతుంది. సో ముందుగా డెమో చూడండి ఫ్రెండ్స్. డెమో చూసాక ఖచ్చితంగా లైక్ కొడతారని అనుకుంటున్నా. సో ఇప్పుడు డెమో చూడండి. సో ఫ్రెండ్స్, డెమో చూసారు కదా. వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ ఆన్ చేయడం మాత్రం మర్చిపోకండి. నా కోసం లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి. సో ఇలాంటి వీడియోస్ చాలా వస్తుంటాయి. ప్రతి వీడియోని మిస్ అవ్వకుండా చూడాలి అంటే తప్పకుండా మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి అండ్ పక్కన ఉన్న బెల్ ఐకాన్ ఆన్ చేయడం మాత్రం మర్చిపోకండి. ఇంకోటి, మన టెలిగ్రామ్ గ్రూప్ ఉంది, అందులో జాయిన్ అవ్వండి. సో అక్కడ ఫుల్ సాంగ్తో వీడియోస్ చూడొచ్చు. సో ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్, బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి ఫొటోస్ యాడ్ చేసుకోవాలి. సో ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, పిల్ కంపోజిషన్ ఏరియా అండ్ బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోవాలి. సో ప్రతి ఫోటోకి సేమ్ ప్రాసెస్. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, పిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోండి. సో చివరి వరకు ఒకటే ప్రాసెస్ కంటిన్యూగా మొత్తం ఇలాగే లాస్ట్ వరకు యాడ్ చేసుకోండి. సో ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, పిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోండి. సో లాస్ట్ వరకు సేమ్ ప్రాసెస్ మొత్తం కంప్లీట్ చేసుకోండి. నేను కొంచెం స్కిప్ చేసి మొత్తం ఫోటోస్ని యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో ఫ్రెండ్స్, మొత్తం ఫోటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి షేక్ ఎఫెక్ట్ యాడ్ చేద్దాం. దానికోసం బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇక్కడ 1, 2, 3 and 4 మొత్తం 4 ఫొటోస్ ఉంటాయి. ఒక్కొక్కటి క్లియర్గా ఎక్స్ప్లెయిన్ చేస్తాను ఫ్రెండ్స్. వీడియోని మాత్రం స్కిప్ చేయకుండా చివరి దాకా చూడండి. సో స్కిప్ చేస్తే కన్ఫ్యూజ్ అవుతారు. కన్ఫ్యూజ్ అవ్వకుండా ఉండాలంటే తప్పకుండా చివరి దాకా చూడండి. సో ఇప్పుడు ఫస్ట్గా ఏం చేద్దామంటే, ఫస్ట్ ఫోటో ఉంది కదా, దీనికి ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు సెకండ్ ఫోటో ఉందిగా, 1 సెకండ్ 2 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో పేస్ట్ వేసుకోండి. సో మళ్ళీ ఈ దాని తర్వాత వచ్చే ఫోటో పేస్ట్. సో ఈ 2 ఫొటోస్ యాడ్ చేసి మధ్యలో ఒక ఫోటో వదిలేసేయండి. మళ్ళీ 2 ఫొటోస్ పేస్ట్. 2 ఫొటోస్ పేస్ట్ చేసి మళ్ళీ ఒక ఫోటో వదిలేసి మళ్ళీ 2 ఫొటోస్. సో ఇలా కంటిన్యూగా టైమింగ్ చెప్తా, టైమింగ్ వరకు యాడ్ చేసుకోవాలి. సో 2 ఫొటోస్ ఒక ఫోటో వదిలేసేయాలి, 2 ఫొటోస్ యాడ్ చేసుకోవాలి. ఒక ఫోటో వదిలేసేయాలి అండ్ 2 ఫొటోస్ యాడ్ చేసుకోవాలి. సో సింపుల్గా లాస్ట్ ఈ ఫోటో అనుకుంటా. సో ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్. సో ఇక్కడ 6 సెకండ్ 15 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో లాస్ట్ ఫోటో. ఈ ఫోటోతో ఆల్మోస్ట్ వీడియో ఈ ఎఫెక్ట్ కంప్లీట్. సో మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు సెకండ్ ఫోటో, ఈ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఫస్ట్ ఫోటో పేస్ట్. సో 2 ఫొటోస్ వదిలేసి మళ్ళీ ఇంకో ఫోటో పేస్ట్. మళ్ళీ 2 ఫొటోస్ వదిలేసి ఒక ఫోటో పేస్ట్. సో మళ్ళీ 2 ఫొటోస్ వదిలేసి ఒక ఫోటో పేస్ట్. మళ్ళీ 2 ఫొటోస్ వదిలేసి ఒక ఫోటో పేస్ట్. సో సేమ్ ఇక్కడ దాకా 2 ఫొటోస్ వదిలేసి ఒక ఫోటో పేస్ట్. లాస్ట్ ఈ ఫోటో. సో 7 సెకండ్ 6 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో రికార్డ్ చేసుకొని బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేసి సో ఇప్పుడు మూడవ ఫోటో, ఈ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు టైమింగ్ చెప్తా, టైమింగ్ నుంచి యాడ్ చేసుకోవాలి. సో 7 సెకండ్ 12 మిల్లీ సెకండ్ దగ్గర పేస్ట్ చేసుకోండి. ఒక ఫోటో పేస్ట్ చేసి ఇంకో ఫోటో పేస్ట్. సో ఈ 2 ఫొటోస్ యాడ్ చేసుకున్నారుగా, మధ్యలో ఒక లాంగ్ ఫోటో గ్యాప్ ఇచ్చేసేయండి. మళ్ళీ 2 ఫొటోస్. సో మళ్ళీ ఒక ఫోటో గ్యాప్ ఇచ్చి ఇంకో 2 ఫొటోస్ యాడ్ చేసుకోవాలి. సో 2 ఫొటోస్. మళ్ళీ ఒక ఫోటో గ్యాప్ ఇచ్చేయండి. సో మళ్ళీ 2 ఫొటోస్, ఒక ఫోటో గ్యాప్ ఇచ్చి మళ్ళీ 2 ఫొటోస్. ఈ లాస్ట్
లాస్ట్ 2 ఫొటోస్ వరకు ఫస్ట్ అండ్ ఈ ఫోటో లాస్ట్ 18 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో పేస్ట్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్. సో మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు మిగిలిపోయిన ఒక ఫోటో మాత్రమే ఉంటుంది. ఈ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బిట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు టైమింగ్ చెప్తే ఆ టైమింగ్ నుంచి యాడ్ చేసుకోవాలి. 8 సెకండ్ 11 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటోని పేస్ట్ చేసుకోండి. సో ఫస్ట్ ఈ ఫోటోని పేస్ట్ చేసి మధ్యలో 2 ఫొటోస్ గ్యాప్ ఇచ్చి మళ్ళీ ఇంకో ఫోటో పేస్ట్. సో మళ్ళీ 2 ఫొటోస్ గ్యాప్ ఇచ్చి ఇంకో ఫోటో పేస్ట్. లాంగ్ ఫొటోస్ ఉంటాయి కదా వాటిని మాత్రమే పేస్ట్ చేసుకోండి. మళ్ళీ సేమ్. సో లాస్ట్ ఈ ఫోటోతో ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్. సో వీడియో కూడా ఇంతటితో ఆల్మోస్ట్ కంప్లీట్ అయిపోయింది. సో చూసారు కదా ఫ్రెండ్స్ వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ను ఆన్ చేయడం మాత్రం మర్చిపోకండి. నా కోసం లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి. సో ఇవాళ వీడియో చూసారు కదా ఫ్రెండ్స్. సో ఖచ్చితంగా లైక్ కొట్టండి. సో ఇప్పుడు ఆల్మోస్ట్ కంప్లీట్ అయింది. ఇప్పుడు షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్. థ్యాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. అంతవరకు టేక్ కేర్. జై హింద్.